ทุกคน หลวงปู่ศิลาบอกว่า ไผอยากรวย ไผอยากมีโชค ให้ไปไหว้พระธาตุหล้าหนอง ตั้งใจฟังให้ดีเด้อ พระธาตุหล้าหนอง ถ้าไผนึกภาพบ่ออกเบิ่งนี่เลย ขึ้นรูปให้เบิ่ง นี่เนาะ อยู่จังหวัดหนองคาย เป็นพระธาตุที่พ่นขึ้นมากลางน้ำแบบนี้เลยทุกคน เป็นพระธาตุที่บรรจุพระบรมสารีริกธาตุของพระพุทธเจ้าเด้อทุกคน ถ้านึกบ่ออกก็คือกระดูกข้อเท้าเนาะ เบื้องใดเบื้องหนึ่งนี่แหละของเพิ่น มุกก็จื่อบ่ได้ แล้วถืกบรรจุในหั้นมาหลายร้อยปีแล้วเนาะ แต่กี้แต่ก่อนก็อยู่ฝั่งแม่น้ำคลองหั้นแหละเนาะ อยู่จังหวัดหนองคาย แต่พอถืกกระแสน้ำพัดเจือนลง ก็ตกไปอยู่พื้นน้ำ ซึ่งว่าปัจจุบันนี้มีพญานาครักษาอยู่ เป็นหยังจั่งว่าจั่งซั้น หลวงปู่ศิลาเพิ่นบอกว่า พ่อพญานาคที่เฝ้าพระธาตุหล้าหนองที่จมอยู่กลางบาดาลหั้นเนาะ บอกว่าสั่งมาทางหลวงปู่ว่า ไผอยากรวยให้ไปไหว้เพิ่นว่าซั้น ไปไหว้พระธาตุที่อยู่กลางหนองนั่นเนาะ มันสิมีคลิปตัวหนึ่ง ทุกคนไปซอกฟังได้เนาะ ในติ๊กต็อกนี่แหละ ที่หลวงปู่ว่า พ่อพญานาคเพิ่นสั่งมาทางนี้ว่าซั้น ก็คือความหมายคือสั่งมาหาหลวงปู่แหละว่า ไผอยากรวยให้ไปไหว้พระธาตุหล้าหนอง อยู่จังหวัดหนองคายหั้นแหละ คือเพิ่นเป็นพ่อในอดีตชาติของหลวงปู่ศิลา สั่งมา คือข้อยก็ได้ยินจั่งซั้น ข้อยก็ต้องไปไหว้ให้ได้ทุกคน ไผอยากรวยไปเด้อ เพราะว่ามุกสิไปแน่นอน เพราะว่าเป็นคนหนึ่งที่อยากรวย แล้วเชื่อว่าคำใดที่ออกจากปากหลวงปู่ หลวงปู่วาจาสิทธิ์ หลวงปู่ศิลาวาจาสิทธิ์ มุกเชื่อว่าต้องแม่น บ่แม่นเรื่องที่บังเอิญ และก็บ่แม่นเรื่องที่งมงายแน่นอน ต้องเป็นเรื่อง